পরিকল্পিতভাবে বিষ খাওয়ানি হইছে। আমরা এটার বিচার চাই, আমরা এতিম হয়ে গেছি, আমরা ন্যায্য বিচার চাই। একদিন হইছে না, ওয়া বিষ খাওয়াইছে। আমরা এটা সুস্থ বিচার চাই। আমার আর তাই অনো থাকতো, তাই আমরা আবিয়া, তাই অনো থাকতো। তাই গেছে আজ 10-12 দিন ধরি গিয়া, তাই আমার বাড়ি নামাইয়া, নিয়া আমার বাড়ি অত্যাচার করে মারছে। আমার বাড়ি মারছে বিষ খাওয়াইয়া। আমার ফুয়া মরবা না, আমার পুত আমার পুত আমি দেখি না। আমার তো আগর বড় পুত, অত ভালা দিন, এটার বিচারি আছি, আমার পুত বিয়া করলাম। আমার সোনার পুতাদিন, আমার সোনার পুতাদিন, আমার সোনার পুতাদিন। প্রায় 4 বছর থাকি মেয়ের লগে পরকিয়া সম্পর্ক। 4 বছর অইবো, যাওয়া আওয়া করইন। ইতা লইয়া সংসার অনেক বেজাল, আমার লগে অনেক বেজাল অইছে, অনেক দিন আমি বাধা দেইতে অনেক সময় যাইন না, আমারে ডরাইয়া যাইন না, লুকাইয়া যাইন তখন। না গেলে ফুরি যে বইন আছে, আরো দুগু ভাই আছে, বাপ আছে, ওটা ফোন দি এমনে পাগল করি নি। এরপরে মানে ফুরি খুব লোভী ফুরি, বুঝছইন নি? আরো দুইটা ছেলের লগে ওলা সম্পর্ক আছিল, দুইটা ছেলের ওলা খান পাইছে। এরপরে তানরে প্রায় সময় তানরে নিয়া ওবায় ওবায় ঘুরানি যাইতো, টেকা পয়সা বাক্কা আমার জাগা দুদি খান বেচছে, গাড়ি বেচাইছে, বেচাইয়া টেকা পয়সা নিয়া খাইছে, টানা টানে কিস্তি তুলাইছে। তানরে জামিন দিছে, ওটা প্রায় সময়, প্রায় যত প্রায় তাই, তা সব তো আমি কইতামও পারতাম না আপনারারে, বুঝছইন নি? আর আমার ঘরো তো অশান্তি সব সময় থাকতো। যেদিন তানরে ডাকিয়া নিয়ে ফুরিয়ে, আইজ কয়দিন ধরি তাইন মরার 10-12 দিন আগে ফুরি জামাইর বাড়ি গেছে, তখন তানরে ডাকিয়া নিছে, ফোন দিছে, দিয়া ডাকাইয়া নিছে। ওদিন আগর দিন টেটকার এখান আছিল, আমরা টেটকার এখান বেচছইন 60 হাজার টেকা, ও টেকা ওগুন লইয়া গেছইন, বা লাফতা গেছইন। ঘরো খাইয়া বইয়া গেছইন, পরে বিকালে একটা উনি আমরা তাইন বিষ খাইলাইছইন, খবর আইছে। ফুরি আবার আমরার ওধারে ড্রাইভার এগু আছে, ড্রাইভারে ফোন দিছে আমরার গেছে। অখন বিষ খাইলাইছে, কারণ কিতা আমরা তো আর কইতে পারি না, পুরা ফোনো পাইছি, ভয়েস আছে। তো ফুরিয়ে ফোনো তানরে ডাকাইয়া নিছে, উত্তেজিত করছে যে তুই যদি কিতা অবস্থা তুই আয়, আমার ওখানো আয়, আমার লগে দেখা কর। ও দেখা শেষ, দেখা করছইন তাইন গিয়া, বুঝছইন নি? আর পরে আমার হসপিটাল তাইন কইছইন, তানরে মারা বলে অইছে, বিষ খাওয়ানি অইছে, তাইর ভাই এগু আছে, সিতু নাম, আর জুয়েল করি এক ফুয়া, ও ফুয়া লগে বলে আছে। তাইন কইছইন, হসপিটাল কইছইন। আমারে সর্বশেষ কইছইন, কইন ফুরির গেছে তান বাক্কা টেকা পাওনা আছে। বুঝছইন নি? একজোড় কানর সোনার কিনিয়া দিছইন, একটা ছাগল দিছইন, ঘরো একটা ফ্রিজ আছে, ওটা কিনিয়া দিছইন। এতদিন তাইন বুঝছইন না ফুরির চক্রান্ত, অখন তানরে যে নিয়া মারছে, মাইর খাওয়াইছে, মারায়। আমার একজন কইয়া গেছইন যে আমি ওগুলা আনাইতাম। আর তানরে ফুরিয়ে বিষ খাওয়াইছে, তান লগে টেকা আরো আছিল, ওটা ফুরিন্তে টেকাও নিছইন গেল জোর করিয়া, তানরে মারিয়া ধরিয়া। আমার আব্বারে তারা পরিকল্পিতভাবে বিষ খাওয়ানি হইছে, আমরা এটার বিচার চাই, আমরা এতিম হয়ে গেছি, আমরা ন্যায্য বিচার চাই। আমরা এখন পুরা এতিম, আমরা এখন কেউ নাই বর্তমানে। আমি বড় ফ্যামিলি। আমার আব্বা বালা সুস্থ আছলা, আমার আব্বারে তারা ফোন দি নেওয়াইছে না, থ্রেট দিছে আমার আব্বারে অনো যাইতা, কইছে তোর বাপর ঘর অইলে তুই অনো আয়। আমার আব্বা সময় গেছলা, যাওয়ার পরে ও ড্রাইভার যে গেছলা, তাইন ফোন দিছইন, দিয়া কইছইন আমার আব্বারে বিষ খাওয়ানি হইছে। তখন সময় আমার ভাই তারা লইয়া গেছলা হসপিটাল। তারপরে আমি ভিডিও আমার আব্বা একটা থইছলা, ওই ভিডিও চেক করিয়া দেখি তারা আমার আব্বারে থ্রেট দি নেওয়াইছে, নেওয়াইয়া বিষ খাওয়াইছে। আমরা একটা সুস্থ বিচার চাই।